హాయ్ ఎవ్రీవన్, ఈ వీడియోలో సొరకాయ తురుముతో గారెలు ఎలా ప్రిపేర్ చేయాలో చూద్దాము. ఇవి నిజంగా చాలా టేస్టీగా ఉంటాయి. సో దీనికైతే 2 కప్స్ ఆఫ్ బియ్యం పిండిని తీసుకున్నాను. దాంట్లో 2 కప్స్ ఆఫ్ సొరకాయ తురుముని తీసుకున్నాను. నెక్స్ట్ కొద్దిగా నానబెట్టుకున్న పెసరపప్పుని, తర్వాత క్యారెట్ తురుముని వేసుకున్నాను 1 కప్పు వరకు. ఒక 2 స్పూన్ల పచ్చిమిరపకాయల కారంని, 1 స్పూన్ జీలకర్రని, సన్నగా చాప్ చేసుకున్న కొత్తిమీర, కరివేపాకుని, కొద్దిగా పసుపు, మన టేస్ట్కి సరిపడా ఉప్పుని వేసి ఇలా బాగా మిక్స్ చేసుకోవాలి. సొరకాయ నుంచి వచ్చే వాటర్తోనే ఇలా మిక్స్ అయిపోతుంది. తర్వాత స్టవ్ పైన ప్యాన్ పెట్టుకోవాలి. ఆయిల్ వేసుకొని ఇలా గారెల్లాగా వేసుకొని గోల్డెన్ బ్రౌన్ వచ్చాక సర్వ్ చేసుకోవాలి. సాస్తో కానీ పెరుగుతో కానీ సర్వ్ చేసుకుంటే సూపర్గా ఉంటాయి. చూస్తున్నారు కదా, ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.